再来看到环韩太平洋军演重头戏，除了各式的海上操演、实弹射击，也让各国展现软实力，是举办了各项的运动赛事，让官兵培养团队的默契。此外，受到俄乌战争的影响，欧洲国家踊跃参与环太平洋军演，与中共有南海争议的印尼、菲律宾、马来西亚也都投入了军演。学者分析，美国作为领导者强化与盟友的合作，也建议美方应协助台湾与区域的伙伴深化交流。选手在场上奋力回击，展现优异的团队合作。这里是位在夏威夷西卡姆联合基地内的沙滩排球场啊，电影《捍卫战士》的剧情在这里真实上演。场边加油声不断，播放各国经典歌曲。2024环太平洋军演齐聚29国，大秀军事肌肉，也让各国展现软实力。军演期间举办 RIMPAC 运动赛事，美国时间5号沙滩排球赛热血开打，包括德国、美国、南韩、加拿大、墨西哥、印尼等国参赛，不只是争取荣耀，也有助各国凝聚感情，促进团队合作。It's so cool being here with the other countries. And everyone is so kind. I think everyone loves to kind of get a little competitive, you know, some friendly ribbon, some jokes. So I think that definitely brings everyone closer. 环太平洋军演三大阶段迈入部队整合，墨西哥、秘鲁、南韩、荷兰、美国的爆裂物处理小组人员马不停蹄展开培训。各国官兵听取指令，各司其职，发挥专业，顺利排除爆裂物。今年环太平洋军演备受瞩目，俄乌战争牵动印太地区局势发展，欧洲这次有7国踊跃参与，意大利更是首度参加。外界解读，欧洲将中共视为安全挑战，决定加大在印太地区的支持力道。此外，与中共在南海有主权争议的印尼、菲律宾、马来西亚都有参与演习。学者表示，美国今年主导军演，更积极与区域盟友加强合作。I think what we'll see is you'll see many more things being done with Taiwan. And if it's not RIMPAC, it'll be other types of engagement, certainly with the United States, but also with allies and partners close to Taiwan. And the Japanese and others being making it clear that they are paying an interest in what's going on in and over around Taiwan. 这次军演将集成军舰塔拉瓦号，剑指中共意味浓厚。针对中共试图突破第一岛链，美国联手盟友围堵中共军事扩张，台湾位处重要战略位置，多年来却缺席军演。学者示警，中共对台威胁恶化程度超过预期，建议台湾增加国防支出，强化不对称战力。而台海情势牵动印太地区局势发展，美国作为区域合作伙伴，应协助盟友与台湾加强合作。记者黄子杰、彭耀祖在夏威夷的采访报道。